أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله وكفى، والصلاة والسلام على المصطفى وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުން އަޅުގަނޑުމެން ކޮންމެ ހޯމަ ދުވަހެއްގެ ރޭ ޢިޝާ ނަމާދަށްފަހު މި މިސްކިތުގަ ކުރިއަށް މިގެންދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ މައްޗަށް އަލިއަޅުވާލާ ކުރިއަށް ގެންދާ ސިލްސިލާ ދަރުސްތަކެއް ގޮތުން. މިވަގުތު އަޅުގަނޑުމެން ޝަރަޙަ ކުރަމުން މިގެންދަނީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޖަމާ ކުރައްވާފަ އަލްޖާމިޢުއް ޞަޙީޙުގެ މުޚްތަޞަރު. ސައުދީ ޢަރަބިއްޔާގެ ޢިލްމުވެރިއެއް ކަމަށްވާ ޝޭޚް ދުކްތޫރު ސަޢުދު ބިން ނާޞިރު ޝިޘްރީ ޙަފިޡަހުﷲ ޖަމާ ކުރައްވާފައިވާ މުޚްތަޞަރުގެ ޙަދީޘްތައް. އެގޮތުން އަޅުގަނޑުމެން މިރޭ މި ފަށަނީ 34 ވަނަ ޙަދީޘް. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ކިތާބުލް އީމާނުގަ ގެންނަވާފައިވާ ރިވާޔަތްތަކުގެ މައްޗަށް އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މިގެންދަނީ. މި ރިވާޔަތް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވަރަށް ގިނަ ތަންތާގަ ޖަމާ ކުރައްވާފައިވޭ. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވަމުން އައިސްފަވާން. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޙަދީޘްތައް ގެންނަވާފަވަނީ އެކަލޭގެފާނު އިސްތިދްލާލު ކުރައްވަން ނުވަތަ ދަލީލު ދައްކަން ބޭނުންވާ މިންވަރަށް އެކި ތަންތާނގަ އެކި ވަރަށޭ. އެހެންނަމަވެސް އެއީ އެއް ރިވާޔަތެއް ކަމުގަ ވެފަ ވާކަމަށް ވާނަމަ، މުޚްތަޞަރު މި ފޮތުގަ އެއް ތަނެއްގަ ޖަމާ ކުރައްވާފަ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ކިތާބުލް އީމާނުގަ ގެންނަވާފަވަނީ باب الجهاد من الإيمان. ޖިހާދަކީ އެއީ އީމާންކަމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އޭގެ މާނައަކީ ކޮންމެ ހެޔޮ ޢަމަލަކީ އެއީ އީމާންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އީމާނަށް ޢަމަލު ވެސް ވަދެގެން ދާތީވެ އަޅުގަނޑު ވަރަށް ތަފްޞީލުކޮށް މި ވާހަކަތައް ވާނީ ކުރިން ދަންނަވާފަ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ޙަދީޘް މިތަނުގަ ކިތާބުލް އީމާނުގަ ގެންނަވާފަވަނީ މިގޮތަށް ވިދާޅުވަން، باب الجهاد من الإيمان. ޖިހާދު ކުރުން އެއީ އީމާންކަމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. باب أفضل الناس مؤمن مجاهد بنفسه وماله في سبيل الله. وماله في سبيل الله. މިތަނުގަ އިމާމް ބުޚާރީ އެހެން ބާބެއްގަ ގެންނަވާފަ މިވަނީ أفضل الناس، މީސްތަކުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހަކީ مؤمن مجاهد بنفسه وماله، އޭނަގެ ނަފްސާ އޭނަގެ މުދަލުން، މާނައަކީ އޭނަގެ ހަށިގަނޑާ އޭނަގެ މުދަލުން ﷲ ގެ މަގުގަ ޖިހާދު ކުރާ މުއުމިން އަޅާއޭ، މީސްތަކުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ في سبيل الله، ﷲ ގެ މަގުގަ. باب قول الله تعالى ولقد سبقت كلمتنا لعبادنا المرسلين. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ބާބުގަ ވެސް ގެންނަވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ވަޙީ ބަސްފުޅުގެ ތަފްސީރުގަ، ولقد سبقت كلمتنا لعبادنا المرسلين، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލިމަފުޅު ތިމަން އިލާހުގެ އަޅުތަކުން ކަމުގަވާ ރަސޫލު ބޭކަލުންނަށްޓަކާ ވަނީ އިސްވެ ގޮސް، މާނައަކީ އެބޭކަލުން ނަޞްރު ދެއްވުމާ، އެބޭކަލުންނަށް ހުރި މަތިވެރިކަމުގެ ވާހަކަ ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކަނޑައަޅުއްވާ ނިންމަވާފަ. باب قوله، ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެހެން ވަޙީ ބަސްފުޅެއްގެ ތަފްސީރުގަ ވެސް އިމާމް ބުޚާރީ މި ރިވާޔަތް ގެންނަވާފަ މިވަނީ، قل لو كان البحر مدادا لكلمات ربي لنفد البحر قبل أن تنفد كلمات ربي. މި އާޔަތުގެ ތަފްސީރުގަސް ގެންނަވާފަ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މިތަނުގަ މި ދެ އާޔަތުގެ ތަފްސީރުގަ މި ރިވާޔަތް ގެންނަވާފަ ވަނީ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅު ނުވަތަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަސް ވަޙީ ކުރައްވަވާ ފަރާތެއްކަން، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅު، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަލިމަތަށް ވާކަން ބަޔާން ކުރަމުން. އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަސް ވަޙީ ކުރައްވަވާކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅާ ގުޅިފައިވާ ސިފަފުޅެއްކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންވާ ފަދައިން، އައްސަވާވޮޑިގެންވާ ފަދައިން ބަސް ވަޙީ ވެސް ކުރައްވަވާ މަތިވެރި އިލާހެއްކަން. އެހެންވެގެން އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާއީ ޤުރުއާނަކީ އެއީ މަޚްލޫޤެއް ނޫނޭ. ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކުގެ ތެރެއިން ސިފަފުޅެކޭ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސް ވަޙީ ކުރުމުގެ ތެރޭގަ. އެހެންވެގެން ކުރިން އަޅުގަނޑު ދެންނެވި އާޔަތުގަ، ولقد سبقت كلمتنا، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ނުވަތަ ބަސްފުޅު ވަނީ އިސްވެ ކަނޑައެޅި ނިމިފައޭ، لعبادنا المرسلين، ތިމަން އިލާހުގެ ރަސޫލު ބޭކަލުންނަށްޓަކާ. ދެވަނަ ބާބަކީ، باب قوله تعالى، قل لو كان البحر مدادا لكلمات ربي. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލިމަފުޅުތަކާ ބަސްފުޅުގެ ގިނަކަން ބަޔާން ކުރުމުގެ ގޮތުން، قل لو كان البحر مدادا لكلمات ربي. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ކަލޭގެފާނުގެ ވެރި ރައްބުގެ ކަލިމަފުޅުތަކުގެ، ކަލިމަފުޅުތައް ލިޔުމަށްޓަކާ ދެއްޔަކީ އެއީ ކަނޑުކަމުގަ ވާ ނަމަ، لنفد البحر، ކަނޑު ހުސްވެގެން ދިޔައީ. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލިމަފުޅުތައް ލިޔުމަށްޓަކާ ބޭނުންކުރާ ދެއްޔަކީ އެއީ ކަނޑުކަމުގަ ވާ ނަމަ، އެ ކަނޑުގަ ވާ ހުރިހާ ލޮނެއް ހުސްވެގެން ހިނގައްޖައީސޭ، ނުވަތަ ހުރިހާ ފެނެއް ހުސްވެގެން ހިނގައްޖައީސޭ، لنفد البحر قبل أن تنفد كلمات ربي. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަލިމަފުޅުތައް ހުސްވުމުގެ ކުރީގަ، މާނައަކީ އެ ކަލިމަފުޅުތަކަށްވުރެ މަދު އެއްޗެކޭ އެއީ ކަނޑުގަވާ އެންމެހާ ލޮނެއް. باب قول النبي صلى الله عليه وسلم، أحلت لكم الغنائم. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅުގަ އައިސްފަ މިވާ، أحلت لكم الغنائم. ތިޔަބައިމީހުންނަށްޓަކާ ޣަނީމާ، އެ މާނައަކީ ހަނގުރާމަޔަށް ނިކުމެ، ޢަދުއްވުންގެ ފަރާތުން، ކާފަރުންގެ ފަރާތުން އަތުލެވޭ ނުވަތަ ލިބިގެންދާ މުދާ ތިޔަބައިމީހުންނަށްޓަކާ ޙަލާލު ކުރެވިގެންވޭ. މިތާނގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދައިން ޙަދީޘް ކުރައްވާފަ މިވަނީ، أحلت لكم الغنائم، އެގޮތަށް ޙަދީޘް ކުރައްވާފަ މިވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އުއްމަތަށް މެނުވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޣަނީމާ ޙަލާލެއް ނުކުރައްވާ. އެއިން ކާން، އެއިން ބޭނުން ކުރާކަށް. ކުރީގެ ހުރިހާ އުއްމަތަކަށްވެސް ޣަނީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލު ކުރައްވާފައެއް ނުވޭ އެބައިމީހުން ބޭނުން ކުރާކަށް. އެބައިމީހުންނަށް އޮންނަ ކަމަކީ ހަނގުރާމާގަ ޢަދުއްވުންގެ އަތުން އަތުވާ މުދާ ޖަމާ ކުރަން ޖެހެނީ އެއްތަނަކަށް. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުން ފޮނުއްވާ އަލިފާނަކުން އެ މުދާ އަންދަވާލައްވަން. އެހެނަސް އަޅުގަނޑުމެންގެ މި އުއްމަތަށް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އުއްމަތަށް ޣަނީމާ ގޮތުގަ ލިބޭ މުދާ ކެއުމާ ބޭނުން ކުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލު ކުރައްވާފަނީ. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދައިން ބަޔާން ކުރެއްވި ބާބުގަ ނުވަތަ ޙަދީޘް ބަސްފުޅު ގެނެސްފަވާ ބާބުގަވެސް މި ރިވާޔަތް ގެންނަވާފަ. باب الجعائل والحملان في سبيل الله. މީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވާ ނުވަތަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުގަ އައިސްފަވާ އެހެން މީހަކު ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށްޓަކާ ތައްޔާރު ކުރުން، ނުވަތަ އޭނަ ވަސީލަތް ތަނަވަސްކޮށްދިނުން، ހޭދަކުރުން، ނުވަތަ އެކަމަށް ބޭނުންވާނެ ސަވާރީއާ، އެކަމަށް ބޭނުންވާނެ ހަތިޔާރާ، މިގޮތަށް މީހަކު ތައްޔާރުކޮށްދިނުން، ނުވަތަ އޭނަގެ ދަތުރުފަތުރު ކުރާނެ މަގު ތަނަވަސްކޮށްދިނުން. އެހެންވީމަ، باب الجعائل والحملان في سبيل الله. މާނައަކީ މީހަކު ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށް ދިޔުމަށްޓަކާ ތައްޔާރު ކުރުން، ނުވަތަ އޭނަ އުފުލާ ދިނުން، އެވެސް ހިމެނެނީ ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމުގެ ތެރެއިން. باب تمني الشهادة. ﷲ ގެ މަގުގަ ޝަހީދުވާން އެދުމުގެ ނުވަތަ އުއްމީދު ކުރުމުގެ ބާބުގަވެސް މި ޙަދީޘްގެ ބައެއް ގެންނަވާފައި އިމާމް ބުޚާރީ ރަޙިމަހުﷲ. ﷲ ގެ މަގުގަ ޝަހީދުވުމުގެ ގޮތުން އެމީހަކަށް މަރުވުމަށް އެދެވިދާނެ ކަމަށް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ދަލީލު ގެންނެވުމަށްޓަކާ މި ރިވާޔަތް ގެންނަވާފަ ވަނީ. އެހެން ނޫނިއްޔާ ޢާއްމު އުޞޫލަކުން އިންސާނާ އޭނާ އަމިއްލައަށް މަރަން އެދުމެއް ނުވޭ. އެހެނަސް ﷲ ގެ މަގުގަ ޝަހީދުވެ، އެ އިލާހުގެ މަގުގަ މަރުވެގެން ދާން އޭނާ އުއްމީދު ކުރުން ހުރި. باب ما جاء في تمني وتمني الشهادة. އެހެން ބާބެއްގަ ހަމަ މި މާނާ ގާތްގަނޑަކަށް އެއީ އުއްމީދު ކުރުމާ އަދި ﷲ ގެ މަގުގަ ޝަހީދުވުމަށް އުއްމީދު ކުރުމުގެ ބާބުގަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ރިވާޔަތް ގެންނަވާފަ. ވަރަށް ގިނަ ބާބުގަ އިމާމް ބުޚާރީ ޖަމާ ކުރައްވާފަވާ ރިވާޔަތެއް މި އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މިދާ 34 ވަނަ ޙަދީޘަކީ. عن أبي هريرة رضي الله عنه، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާފާން. އެކަލޭގެފާނަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން އެންމެ ގިނަ ޙަދީޘް ރިވާ ކުރެއްވި ރާވީ. އެކަލޭގެފާނުގެ ސީރަތާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާނީ މީ ކުރީގަ ވާހަކަ ދައްކާފަ. އަޅުގަނޑުމެންގެ ކުރީ ރޭތަކުގަ ދަންނަވާފަ ފަދައިން އާއްމު އުސޫލަކީ ޞަޙާބީ ބޭކަލަކު ޙަދީޘްގެ ރާވީ ގޮތުގަ އަޅުގަނޑުމެން ޛިކުރު ކުރާއިރު، އެބޭކަލަކީ އެއީ ކުރިން އެބޭކަލަކާ ބެހޭ ތަރުޖަމާ އަޅުގަނޑުމެން ގެނެސްދީފަ ނުވާ ބޭކަލެއްކަމަށް ވާނަމަ، އެބޭކަލެއްގެ ތަރުޖަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާން. عن النبي صلى الله عليه وسلم قال، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން އެކަލޭގެފާނު ޙަދީޘް ކުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ރިވާޔަތުގަ ޙަދީޘް މި ކުރައްވަނީ، مثل المجاهد في سبيل الله والله أعلم بمن يجاهد في سبيله كمثل الصائم القائم. މި ރިވާޔަތުގެ، މި ޙަދީޘްގެ އެއްބައި. مثل المجاهد في سبيل الله. ﷲގެ މަގުގަ ޖިހާދު ކުރާ މީހާގެ މިސާލަކީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢިލްމު އުނގަންނަވައި ދެވުމަށްޓަކާ ނުވަތަ ކަމެއްގެ ޙަޤީޤަތް ބަޔާން ކުރުމަށްޓަކާ ޖައްސަވާ މިސާލެއް މި. مثل المجاهد في سبيل الله، ﷲގެ މަގުގަ ޖިހާދު ކުރާ މީހާގެ މިސާލަކީ. އެއަށްފަހު ތަފްސީލް ކުރުމުގެ ގޮތުން މި ވިދާޅުވަނީ، والله أعلم بمن يجاهد في سبيله. ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ ކާކުކަން ﷲގެ މަގުގަ ޖިހާދު ކުރަނީ. އެހެން ކަނޑި ހިފައިގެން ނިކުންނަ، ނުވަތަ ހަތިޔާރު ހިފައިގެން ނިކުންނަ ކޮންމެ މީހަކީ ﷲގެ މަގުގަ ޖިހާދު ކުރާ މީހެއް ނޫންކަން މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގޭ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ އެ އިލާހުގެ މަގުގަ ޖިހާދު ކުރަނީ ކާކުކަން ޙަދީޘް ކުރެއްވީމާ، މި ﷲގެ މަގުގަ ޖިހާދު ކުރުމުގެ ޝަރަފު މި ލިބެނީ ހަމައެކަނި ކާފަރުންނާ، މިސާލަކަށް، ނުވަތަ މުސްލިމުންގެ ޢަދުއްވުންނާ ކަނޑި ހިފައިގެން ނުވަތަ ހަތިޔާރާއެކު ނިކުމެ ހަނގުރާމަ ކުރާ މީހާއަކަށް ނޫންކަން، އެކަމުގަ އަދި ވަކި ޚާއްޞަ ކަމެއް އެބަ ވާކަން. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، ﷲގެ މަގުގަ ޖިހާދު ކުރާ މީހަކީ އޭނާ لتكون كلمة الله هي العليا، އޭނާ ޖިހާދު ކުރުމުގެ ހަމައެކަނި މަޤްޞަދަކަށް ވާން ޖެހޭނީ ﷲގެ ކަލިމަފުޅު މަތިވެރި ކުރުން އެކަނި. ﷲގެ ކަލިމަފުޅު، ﷲގެ ދީން މަތިވެރި ކުރުން އެކަނި މަޤްޞަދަކަށް ވާން ޖެހޭނީ. ދެން ޙަދީޘް ކުރައްވަނީ، فهو في سبيل الله، އޭނާ އެ ޖިހާދު ކުރަނީ ﷲގެ މަގުގައި. އެހެންވެ ތިބޭފުޅުން އަޑުއައްސަވާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، أول ما يقضى عليهم يوم القيامة، ޤިޔާމަތްދުވަހު އެންމެ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުކުމް ކުރައްވާ މީހުންގެ ތެރެއިން ހިމެނޭ މީހުންނަކީ ތިން މީހަކު. އޭގެ ތެރެއިން އެކަކީ ޢިލްމު އުނގެނުނު މީހެއް. އޭނާގެ އިޚްލާޞްތެރިކަން ނެތުމުގެ ސަބަބުން މީސްތަކުން އޭނައަކީ ޢިލްމުވެރިކަމަށް ބަލައިގަނެ، ޢިލްމުވެރިކަމުގަ ކިޔަމުން ދިޔަސް، އިޚްލާޞްތެރިކަން ނެތުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ މޫނު ވަތަށް ނަރަކަޔަށް އެއްލަވާލައްވާ. ދެވަނަ މީހަކީ ހޭދަކޮށް އުޅުނު މީހެއް. އޭނާ ހޭދަކުރުމުގެ މަޤްޞަދަކީ އޭނައަކީ ދީލަތި މީހެކޭ ބުނުވުން މީހުން ލައްވާ. އެހެންވީމާ، މީހުން ބުނީ އޭނައަކީ ދީލަތި މީހެކޭ. އެހެންނަމަވެސް ދުނިޔެމަތީގަ އޭނާގެ ނިޔަތަކީ އެއީކަމަށްވާތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ މޫނު ވަތަށް ނަރަކަޔަށް އެންމެ ފުރަތަމަ އެއްލާލައްވާ ތިން މީހުންގެ ތެރެއިން އެކެއް ގޮތުގަ އެއްލަވާލައްވަނީ. ތިންވަނަ މީހަކީ، ﷲގެ މަގުގަ ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަ ހަނގުރާމާގެ މައިދާނުގަ ޝަހީދުވެގެން ނުވަތަ ޤަތުލުވެގެން ދިޔަ މީހެއް. އޭނަ ދަންނަވާ ތިމަންނަ ޝަހީދުވެގެން ދިޔައީ އިބަ އިލާހުގެ މަގުގައި ހަނގުރާމަކޮށޭ. قاتلت فيك حتى استشهدت. ތިމަން ޝަހީދު ވެއްޖައުމަށް ދާންދެން އިބަ އިލާހުގެ މަގުގަ ޖިހާދު ކުރީމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ، كذبت، ތިބާ ތިހެދީ ދޮގެއް. ތިބާ ހަނގުރާމަ ކުރަމުން ދިޔައީ ނުވަތަ މައިދާނުގަ ކަނޑި ހިފައިގެން ނުވަތަ ހަތިޔާރާއެކު ހަރަކާތްތެރިވަމުން ދަނީ، ليقال لك شجاع، ތިބާއަކީ ކެރޭ ފަހުލަވާނެކޭ މީހުން ލައްވާ ބުނުވަން ވެގެންނޭ. އެއަށްފަހު އޭނައަށް އަމުރު ކުރެވޭނެ މޫނު ވަތަށް ގެންގޮސް ނަރަކައިގެ ތެރެއިން އެއްލާލެވޭ. އެ އަޅުގަނޑުމެންނަށް އެނގޭ ﷲގެ މަގުގަ ޖިހާދު ކުރުމަކީ އެއީ ހަމައެކަނި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލިމަފުޅު މަތިވެރި ކުރުމަށްޓަކާ ކުރެވޭ ކަމެއް. އެހެންވީމަ ކޮންމެ ކަނޑިއަކީ ނުވަތަ ކޮންމެ ހަތިޔާރަކީ ނުވަތަ މައިދާނެއްގަ ކުރެވޭ ކޮންމެ ހަނގުރާމައަކީ އެއީ ޖިހާދެއް ނޫން. އަދި ﷲގެ މަގުގަ ޚާއްޞަކޮށް ކުރެވޭ ޖިހާދެއްކަމުގަ ވެގެން ނުދާނެ. އެހެންވީމަ މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ ކޮންމެ ޢަމަލެއްކަމުގަ ވިޔަސް އެ ޢަމަލަކީ އެއީ އިޚްލާޞްތެރިކަމާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު އަދާގެން ކުރެވޭ ޢަމަލެއްކަމުގަ ވާން ޖެހޭނެކަން. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، إنما الأعمال بالنيات وإنما لكل امرئ ما نوى. ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށޭ. ކޮންމެ މީހަކަށްވެސް އެމީހަކު އެ ނިޔަތްގެން ގޮތަކަށޭ އެމީހެއްގެ ޢަމަލު އެމީހަކަށްޓަކާ ލިޔެވިގެން ދާނެ. ކުރާ ކަމަކީ އެއް ސިފައަކަށް އޮންނަ ކަމެއްކަމުގަ ވިޔަސް، އޭނަގެ ނިޔަތުގެ ސަބަބުން އެ ޢަމަލެއްގެ ޖަޒާ އޭނަ ތަފާތުވެގެން ދާނެ. އެފަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من كانت هجرته إلى الله ورسوله. ﷲ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ރަސޫލާއަށްޓަކާ ހިޖުރަ ކުރި މީހެއް ކަމަށްވާނަމަ، އޭނަގެ ހިޖުރަޔަކީ، فهجرته إلى الله ورسوله. އޭނަ އެ ކުރި ހިޖުރަޔަކީ ﷲ އިލާހުގެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ ކުރި ހިޖުރަޔަކީ. ومن كانت هجرته، އެމީހާގެ ހިޖުރަ އެއީ ދުނިޔަވީ ބޭނުމަކަށް ނުވަތަ أو امرأة ينكحها، ނުވަތަ މީހަކާ އިނުމަށްޓަކާ، ނުވަތަ ދުނިޔަވީ މަޤްޞަދަކަށްޓަކާ ކުރި ހިޖުރައެއް ކަމަށްވާނަމަ، فهجرته إلى ما هاجر إليه. އެމީހާ އެ ހިޖުރަ ކުރި ކަމެއްގެ ދަރުމައެއް ނުވަތަ ގޮތެއް އެމީހަކަށް އޮންނާނެ. މާނައަކީ އޭނާ ހިޖުރަ ކުރި ޤަޞްދެއްގެ މައްޗަށޭ އެކަން ބިނާވެގެން ދާނެ. އެ ނިޔަތަކީ ވަރަށް މުހިއްމު އެއްޗެއް އަޅުގަނޑުމެން ޢަމަލު ކުރުމުގަ. އެ މި އިޚްލާޞްތެރި ނިޔަތުގަ، مثل المجاهد في سبيل الله، ﷲ ގެ މަގުގަ ޖިހާދު ކުރާ މީހާގެ މިސާލަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު މީހެއްގެ ޢަމަލުތަކާ މެދުގަ އަޅުގަނޑުމެން ދެކޭ އިރު، އެއީ މާތް ޢަމަލުތައް ގޮތުގަ އަޅުގަނޑުމެން ދެކޭ މީހާ ފަދައޭ. كمثل الصائم القائم. كمثل الصائم، ރޯދަވެރިޔާ، އޭގެ މާނައަކީ ސުންނަތް ރޯދަ، ރަމަޟާން މަހުގެ ނުވަތަ ފަރުޟު ރޯދަތައް ފިޔަވާ، ސުންނަތް ރޯދަ ހިފުން މަތީގަ ދެމިހުންނަ، މާނައަކީ އަބަދު ސުންނަތް ރޯދަ ހިފަމުންދާ، القائم، އެއީ ފަރުޟު އަޅުކަން ފިޔަވާ ރޭގަނޑުގަ ރޭ އަޅުކަމުގަ ޤާއިމްވެ ހުންނަ މީހާ ފަދައޭ. މާނައަކީ ﷲ ގެ މަގުގަ ޖިހާދަށް ނިކުންނަ މީހާއަކީ ރޯދަ ނުހިފާ، ނުވަތަ އޭނަ ރޯދަ ނުހިފޭ މީހެއް ކަމުގަ ވިޔަސް، ސުންނަތް ރޯދަތައް ނުހިފޭ މީހެއް ކަމުގަ ވިޔަސް، ނުވަތަ ރޭ އަޅުކަމުގަ ޤާއިމްވެ ނުހުރެވޭ މީހެއް ކަމުގަ ވިޔަސް، އެ މީހަކީ އެއީ ހުއްޓާ ނުލާ ރޭ އަޅުކަން ކުރާ، ދޫކޮށް ނުލާ، ސުންނަތް ރޯދަތައް ހިފަމުންދާ މީހެއް ފަދައޭ. كمثل الصائم القائم. وانتدب الله لمن خرج في سبيله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ މަގުގަ ނިކުންނަ މީހާޔަށް ބައެއް ރިވާޔަތުގަ، تكفل الله أو تضمن الله، މިގޮތަށް އެކި ރިވާޔަތުގަ އެކި ލަފްޒުން އައިސްފަވޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިންމާވެ ވޮޑިގަންނަވާފައި ވަނީ، ނުވަތަ ވަޢުދުވެ ވޮޑިގަންނަވާފައި ވަނީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އެގޮތަށް ކުރެއްވުމަށް އެ އިލާހުގެ މަގުގަ ޖިހާދަށް ނިކުންނަ މީހާޔަށް. لا يخرجه، އޭނާ ނެރުނު ކަމަކީ އެއީ، إلا إيمان بي، ތިމަން ﷲ އަށް އީމާންވެގެން ވުމާ، وجهاد في سبيلي، ތިމަން އިލާހުގެ މަގުގަ ޖިހާދު ކުރުމާ، وتصديق بكلماتي، އަދި ތިމަން އިލާހުގެ ކަލިމަތައް ނުވަތަ ބަސްފުޅު ތެދުކުރާ މީހެއް ގޮތުގަ ވާ ޙާލުގަ މެނުވީ. މާނައީ ކާފަރުންނާ އޭނަ ކުރިމަތިލާން ނިކުންނަނީ، ނިކުންނައިރު، އޭނަ އެ ނިކުންނަ ސަބަބެއްކަމުގަ ވަނީ ތިމަން އިލާހަށް އީމާންވުމޭ. މިތަނުގެ ލަފްޒުން ވެސް އެބަ އެނގޭ އަޅުގަނޑުމެންނަށް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އިސްތިދްލާލު ކުރައްވާފައިވާ، الجهاد من الإيمان. ޖިހާދު ކުރުމަކީ އެއީ އީމާންކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއްކަން. އެހެންވެ، ޙަދީޘްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އެ ވަނީ، މާނައަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު، لا يخرجه إلا إيمان بي، ތިމަން އިލާހަށް އީމާންވެގެން ވާ އީމާންކަމުގެ ސަބަބުން މެނުވީ، وجهاد في سبيلي، ނުވަތަ ތިމަން އިލާހުގެ މަގުގަ ޖިހާދު ކުރުމުގެ ގޮތުން މެނުވީ، وتصديق بكلماتي، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދު ކުރައްވާފައިވާ ޖިހާދު ކުރާ މީހާއަށް ހުރި ދަރުމަޔާ ޘަވާބު ތެދުކުރާ މީހެއް ގޮތުގަ ވާ ޙާލުގަ މެނުވީ އޭނަ ނުނިކުމެ، އެގޮތަށް ނިކުމެއްޖެ ކަމަށް ވާނަމަ، أن أرجعه سالما إلى مسكنه الذي خرج منه. އޭނާ އެ ނުކުތް ގެޔަށް ނުވަތަ އޭނާގެ ގޯއްޗަށް ނުވަތަ އޭނާގެ ރަށަށް ނުވަތަ އޭނާގެ އަނބިދަރިންނާ ހަމަޔަށް ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ރައްދު ކުރައްވާ ހުށީމެ ނުވަތަ އޭނާ ރައްދުވެގެން ދާނެ. بما نال من أجر أو غنيمة، ދަރުމަ އަދި ޣަނީމާ ލިބިގެންވާ ޙާލުގަ. އެމަ ﷲ މަގުގަ ޖިހާދު ކުރާ މީހާ އެނބުރި ނާންނާނެ. އެއްގޮތަކީ އަޖުރު ލިބިގެންވާ ޙާލުގަ، އަނެއްގޮތަކީ އަޖުރާ ޣަނީމާ ލިބިގެންވާ ޙާލުގަ. ދެން އެނބުރި ނާންނަ ކަމަށް ވާނަމަ، أو أدخله الجنة، ނުވަތަ ތިމަން އިލާހު އެ އަޅަކު ސުވަރުގެއަށް ވައްދަވާނެ. މި ބަޔާންވެގެން އައިސްފަވާ ބަސްފުޅުން އަޅުގަނޑުމެން އެނގޭ ތިން ޙާލަތެއް މިއޮތީ ﷲގެ މަގުގަ ޖިހާދު ކުރާ މީހާޔަށް. إحدى الحسنيين، ﷲގެ މަގުގަ ޖިހާދު ކުރާ މީހާޔަށް ދެގޮތުން ކުރެ ކޮންމެސް ރަނގަޅު ގޮތެއް ވާނެ. ކަމެއްގަ އޮތީ ދެގޮތް، އެ ދެގޮތަކީ ވެސް ރަނގަޅު ދެގޮތް. ﷲގެ މަގުގަ ނިކުންނަ މީހާއަށް އޮންނާނީ އެހެން. ނުވަތަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މުޞީބާތެއް ކުރިމަތި ކުރައްވާ މުއުމިން އަޅާއަށް އޮންނާނީ ދެގޮތުން ކުރެ ގޮތެއް، އެ ދެގޮތަކީ ވެސް އޭނަ ރަނގަޅު ގޮތް. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، عجبا لأمر المؤمن، މުއުމިން އަޅާ ކަންތަކާމެދު ޢަޖައިބުވެ އަންތަރީސްވާހާވޭ. ކީއްވެގެން؟ إن أمره كله له خير، އޭނަގެ ހުރިހާ ކަމަކީ އެއީ ހެޔޮ ކަންތަކެއް. މުއުމިން އަޅާޔަށް ކޮންމެ ކަމަކީ އެއީ ހެޔޮ ކަމެއް. އެހެންނަމަވެސް އެހެން ހެދޭނީ ވަކި ގޮތެއްގަ އޭނަ ހިފަހައްޓައިގެން. އޭނަޔަށް އުފާވެރިކަމެއް ދިމާވެއްޖެއްޔާ، އޭނަ ޝުކުރުވެރިވޭ. އޭނަ އެކަމުގަ އޮތީ ހެޔޮގޮތް، ދަރުމަ. ހިތާމަވެރި ހިތްނޭދޭ ކަމެއް ދިމާވެއްޖެ އޭނަ ކެތްތެރިވޭ. އޭނައަށް އޮތީ އެކަމުގަ ވެސް ހެޔޮގޮތް. އެހެން މުއުމިން އަޅާއަށް އޮންނާނެ އެގޮތް. ﷲގެ މަގުގަ ޖިހާދަށް ނިކުންނަ މީހާޔަށް އޮތީ بما نال من أجر. ޖިހާދަށް ނިކުތީމާ އޭނަ ޣަނީމާ ނުލިބުނަސް، ޝަހީދު ނުވިޔަސް، އޭނަ އަންނާނީ ދަރުމަޔާގެން، ދަރުމަޔާ ޘަވާބާގެން. مثل المجاهد في سبيل الله كمثل الصائم القائم. ހުއްޓާނުލާ ސުންނަތް ރޯދަ ހިފާ، ހުއްޓާނުލާ ރޭއަޅުކަން ކުރާ މީހެއް ފަދަ އޭނަ ދަރުމަޔާ ޘަވާބުގަ. އަދިވެސް އިތުރު ދަރުމަތައް އޭނަ އުފުލާ ކޮންމެ އުނދަގުލަކަށް ކޮންމެ ވޭނަކަށް. أو غنيمة، ނުވަތަ ޣަނީމާ އޭނަ ލިބޭނެ. އަޖުރާ އެކުގަވެސް ޣަނީމާ ލިބޭނެ. ޣަނީމާ ލިބޭ ގޮތަށް ދިމާވާ ހަނގުރާމައެއްގަ، ދަތުރެއްގަ އޭނަޔަށް މުދާވެސް ލިބިގެންދާނެ. އެއީ މި އުންމަތަށް ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ޙަލާލު ކުރެއްވިގެންވާ އެއްޗެއް ޣަނީމާ ގޮތުގަ ލިބޭ މުދަލަކީ. أو أدخله الجنة، ނުވަތަ ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅާ ސުވަރުގެއަށް ވައްދަވާ ހުށީ. ޝައްކެއްވެސް ނެތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅަކު ސުވަރުގެއަށް ވެއްދެވުމަކީ އެންމެ މަތީ ދަރުމަ. އޭގެ މާނައަކީ އޭނާ ﷲގެ މަގުގަ ޝަހީދުވެގެން ދިޔުމުގެ ސަބަބުން. އެފު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަން ލޮބުވެތި އަޚުންނޭ، ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ. މި އަޅުގަނޑުމެންނަށް އެނގެނީ އެކަލޭގެފާނުގެ އުއްމީދު، އެކަލޭގެފާނު އުއްމީދު ކުރައްވަމުން ގެންދެވި ގޮތް، އަދި މި ކަމުގެ މަތިވެރިކަމާ ދަރުމަ. والذي نفسي بيده، ތިމަން ކަލޭގެފާނުގެ ނަފްސުފުޅު، ފުރާނަފުޅު، އެ އިލާހުގެ އަތްޕުޅުގެ ދަށުގައިވާ އިލާހު ގަންދެއްވާ ހުވާ ކުރައްވާ ޙަދީޘް ކުރައްވަމޭ. لولا أن رجالا من المؤمنين لا تطيب أنفسهم أن يتخلفوا عني، މުއުމިނުންގެ ތެރެއިން ބައެއް ބޭކަލުން ނުވަތަ ބައެއްގެ ނަފްސުތައް ނުރުހިދާނެތީ، ތިމަން ކަލޭގެފާނާ ޚިލާފުވާ، އޭގެ މާނައަކީ ތިމަން ކަލޭގެފާނު މަޑުކުރައްވައިފިއްޔާ، ޖިހާދަށް ވަޑައިނުގެން، ނުވަތަ ނިކުމެވަޑައިގެންފިއްޔާ، އެއިން ކޮންމެ ޙާލެއްގަވެސް ޚިލާފުވާން އެބޭކަލުން އެދިވަޑައި ނުގަންނަވާނެ ބޭކަލުން ތިބޭނެ މުއުމިނުންގެ ތެރޭގަ. އެކަލޭގެފާނު ނިކުންނަވަންޏާ ނިކުންނަވާ. ކޮންމެ ހަނގުރާމަޔަކަށްވެސް، ޖިހާދުގެ ކޮންމެ ދަތުރަކަށްވެސް. އެހެންވެ އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ، لولا أن رجالا من المؤمنين لا تطيب أنفسهم أن يتخلفوا عني ولا أجد حمولة ولا أجد ما أحملهم عليه ويشق علي أن يتخلفوا عني. އެމަ ތިމަން ކަލޭގެފާނު ކޮންމެ ފަހަރަކު މި ނިކުމެ ވަޑައިގަންނަވާއިރުގަ ތިމަން ކަލޭގެފާނަށް ކޮށްދެއްވޭނެ ކަމެއް ނޫނޭ އެއީ ކޮންމެ ބޭކަލަކު ނިކުމެ ވަޑައިގަތުމަށްޓަކާ ދަތުރުގެ ހަތިޔާރާ ސާމާނު ތައްޔާރު ކޮށްދެއްވުމާ އަދި އުފުލާނެ ނުވަތަ ދަތުރުކޮށްފަ ދާނެ ސަވާރީއެއް ހޯދައިދިނުމަކީ ތިމަން ކަލޭގެފާނަށް ކޮންމެ ފަހަރަކު ކުރެއްވޭނެ ކަމެއް ނޫނޭ. އެމަ އެގޮތަށް އެކަން ކުރެވެން ނެތުމުގެ ސަބަބުން ނޫން ނަމަ، ތިމަން ކަލޭގެފާނު ވަޑައިގަންނަވާނީ ހުރިހާ ބޭކަލުންނަށް ވެސް އެ ފުރުޞަތު ދެއްވަވައިގެން ހުރިހާ ބޭކަލުން ވެސް ގޮވައިގެންނޭ ޖިހާދަށް. މާނައަކީ ޖިހާދަށް ނިކުތުމަށް ކުޅަދާނަ ކަމަށް ވާނަމަ، ތިމަން ކަލޭގެފާނު އެ ހުރިހާ ފުރުޞަތެއް ހޯއްދަވައި ދެއްވަވައިގެން ހުރިހާ ބޭކަލުންނާއެކު ޖިހާދަށް ނިކުންނެވީމުހޭ. ޖިހާދުގެ މުހިއްމު ކަމުގެ ސަބަބުން. ولولا أن أشق على أمتي، ތިމަން ކަލޭގެފާނު އުއްމަތުގެ މީހުންނަށް ދަތިކަމެއް ކަމުގަ ނުވާނެ ނަމަ، ما قعدت خلف سرية تغدو في سبيل الله، ތިމަން ކަލޭގެފާނު ދުވަހަކުވެސް ﷲގެ މަގުގަ ޖިހާދު ކުރުމަށްޓަކާ ލަޝްކަރެއް ނިކުންނަ ކަމަށް ވާނަމަ، ތިމަން ކަލޭގެފާނު ފަސްވެ ނުހުންނާނަމޭ. ނުހުންނަވާނަމޭ. މާނައަކީ ކޮންމެ ދަތުރެއްގަ ތިމަން ކަލޭގެފާނު ނިކުމެވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް ތިމަން ކަލޭގެފާނަށް ބޭނުން ޖެހޭ، އަދި ތިމަން ކަލޭގެފާނު ނިކުމެވަޑައިގަންނަވާ ކަމަށް ވާނަމަ، ކޮންމެހެން ނިކުންނަން ބޭނުންވާ ބޭކަލުން ތިއްބަވާ، އެ ބޭކަލުން އެކަމަށް ދަތިކަމަކަށް ވާނެތީއޭ ތިމަން ކަލޭގެފާނު ކޮންމެ ދަތުރެއްގަ ނިކުމެވަޑައި ނުގަންނަވަނީ. އެހެން ނޫން ނަމަ، ތިމަން ކަލޭގެފާނުގެ ނަފްސުފުޅު، ފުރާނަފުޅު، އެ އިލާހުގެ އަތްޕުޅުގެ ދަށުގަވާ އިލާހު ގަންދެއްވާ ވިދާޅުވި ތިމަން ކަލޭގެފާނު ނިކުންނެވީމުހޭ ކޮންމެ ޖިހާދުގެ ލަޝްކަރަކާ، ކޮންމެ ހަނގުރާމަޔަކަށް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އުއްމަތަށް ރަޙުމް ބޮޑު ބޭކަލެއް، ރަޙުމް ކުރައްވާ ބޭކަލެއް. އެކަލޭގެފާނު އުއްމަތަށްޓަކާ އެތައް ކަމެއް ލުއިކޮށްދެއްވުމުގެ ގޮތުން ކުރައްވަވާފަ އެބަހުރި. ބައްލަވާ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކަށް، މިސާލަކަށް އަޅުގަނޑުމެން ދަންނަ މަޝްހޫރު ބައެއް ކަންތައް. ولولا أن أشق على أمتي لأمرتهم بالسواك عند كل صلاة. ބައެއް ރިވާޔަތުގަ، ބައެއް ރިވާޔަތުގަ عند كل وضوء. ތިމަން ކަލޭގެފާނު އުއްމަތުގެ މީހުންނަށް އުނދަގޫ ކަމަކަށް ނުވާނަމަ ކޮންމެ ނަމާދަކަށް ދަތް އުނގުޅުމަށް، ކޮންމެ ވުޟޫއަކަށް ދަތް އުނގުޅުމަށް ތިމަން ކަލޭގެފާނު އަމުރު ކުރެއްވީމުހޭ. އަމުރު ނުކުރެއްވީ ކީއްވެގެން؟ އުއްމަތަށް ބުރަވެދާނެތީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަފުޅަށް ހުންނެވި ދަތުރުމަތީގަ އަސުރުން ފަސްވި ފަހުން އެކަލޭގެފާނަށް ދެންނެވެނީ، ބައެއް ބޭކަލުން ކަލޭގެފާނާއެކުގަ ރޯދަޔަށް ތިއްބެވުމުގެ ސަބަބުން ވަރުބަލިކަން އިޙްސާސް ކުރެވި، އެބައިމީހުންނަށް ރޯދަ ފުރިހަމަ ކުރުމަށް ނުކުޅަދާނަވާ ހިސާބަށް ހިނގައްޖެ. ހޫނު ގަދަ، އިންތިހާއީ ހޫނު، ފިނިކުރެވޭނެ ގޮތެއް އޮންނަ ޒަމާނެއް ނޫން. ސަހަރާތަކުގެ ތެރޭގަ ދަތި އުނދަގުލުގަ ދަތުރު ކުރައްވަމުން ވަޑައިގެންނެވި ޒަމާން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަސުރުން ފަސްވުމަށްފަހު، އެކަލޭގެފާނަށް ރޯދައެއް ނުހުންނެވޭނެތީކީ ނޫން. ޞަޙާބީ ބޭކަލުންގެ ޙާލު ދެކެވަޑައިގެން، އެ ބޭކަލުންނަށް ލުއިކޮށްދެއްވުމަށްޓަކާ، އެ ބޭކަލުންގެ ކުރިފުޅު މައްޗަށް ނިކުމެވަޑައިގެން އެކަލޭގެފާނު ރޯދަ ވިއްލެވި. ރޯދަ ވިއްލަން ވެއްޖެކަން އެންގެވުމަށްޓަކާ، ދެން ދަތުރުގަ ރޯދަ ހިއްޕަވާނެ ކަމެއް ނެތްކަން. ރޭގަނޑު އިޝާ ވަގުތުގަ އެއްރޭ ނިކުމެވަޑައިގަންނަވަނީ، ރޭގަނޑުގެ އިޝާ ވަގުތުން ބޮޑުބައި ނިމުމަށްފަހު، މާނައަކީ މެންދަންވުމާ ދާދި ކައިރިވެފަ ވަނިކޮށް. ނިކުމެވަޑައިގެން އެވަގުތުގަ ނަމާދު ކުރުމަށް ކުރިން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ނުވަތަ ތިޔަބައިމީހުންނަށް އުނދަގޫ ކަމެއް ކަމުގަ ނުވާނެނަމަ، މިއޭ އިޝާ ނަމާދުގެ އެންމެ ރަނގަޅު ވަގުތަކީ. މިޒަމާނާ ވަރަށް ތަފާތު. އަޅުގަނޑުމެންހެން ރޭގަނޑުގެ ލައިފްގަ ހޭލާ ތިބޭ ޒަމާނެއް ނޫން އެއީ. އިރުއޮއްސުމުގެ ކުރިން ނުވަތަ އިރުއޮއްސުމުގެ ފަހުން އިޝާވުމުގެ ކުރިން ކައި ނިމިގެން ތިބޭ ޒަމާން އެއީ. ރޭގަނޑު އެއްވާނެ ތަންތަނާ، ޖަމާވާނެ ތަންތަނާ، ނިކުންނާނެ ކުލަބުތަކާ، ކުރާނެ ބާޒާރާ އޮންނަ ޒަމާނެއް ނޫން އެއީ. މީސްތަކުން އިޝާ ނަމާދަށްފަހު ލަހެއް ނުކުރާނެ. އެހެންވީމަ އިޝާ ނަމާދަކީ މުނާފިޤުންގެ މައްޗަށް އެންމެ އުނދަގޫ އެއް ނަމާދު، ފަތިސް ނަމާދަކީ އަނެއް ނަމާދު. އިޝާ ނަމާދު އުނދަގޫ ވަނީ ރޭގަނޑު ކެއުން އަވަހަށް ކައިގެން ނިދަން ބޭނުންވާތީ. އިތުރު ކަމެއް ރޭގަނޑު ނޯންނާތީ. މިއަދު އަޅުގަނޑުމެންގެ ޙާލަކީ މުޅިން ތަފާތު ޙާލެއް. އެހެންވީމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭކަލުންނަށް ލަސްކުރައްވައިފިއްޔާ އުއްމަތަށް އެއީ ވަރަށް ބޮޑު ދައްޗެއް. އަވަހަށް ނިދަން ބޭނުންވާ ފަރާތްތަކަށް އިޝާ ނަމާދު އަވަހަށް ކުރެވުނީމަ، އެމީހުންނަށް ފަސޭހަވެގެން ދާނެ. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ މީ އެންމެ ރަނގަޅު ވަގުތަކީ، އެހެން ނޫން ނަމަ އުއްމަތަށް އުނދަގޫ ކަމެއް ކަމުގަ ނުވާނެ ނަމަ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ އަޅުގަނޑު މީގެ ދެތިން ރޭ ކުރިން ދަންނަވާފަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ 27 ވިލޭރޭ ބައެއް ރިވާޔަތްތަކުގަ އޮންނަ ގޮތުން ނިކުމެވަޑައިގެންނެވި އެރޭ ފަޖުރަށް ލަންދެން، އިޝާ ނަމާދަށްފަހު ފަޖުރަށް ލަންދެން އެކަލޭގެފާނު ހުންނެވި ނަމާދުގަ ޤާއިމްވެވަޑައިގެން، ތަރާވީޙު ނަމާދުގަ ނުވަތަ ރޭއަޅުކަމުގަ ކިރިޔާ ހާރު ލިބޭ ވަރަށް މަޑުކުރެއްވި. އަނެއްރޭ މިސްކިތް ފުރިގެން ދިޔަ ކަމަށް އެކަލޭގެފާނު ނިކުމެވަޑައި ނުގަންނަވާ ޙަދީޘް ކުރެއްވީ ތިމަން ކަލޭގެފާނު ބިރުފުޅުވެގެން ވަޑައިގެންނެވިއޭ އުއްމަތުގެ މައްޗަށް މި ނަމާދު ފަރުޟު ވެދާނެ ކަމަށް. އެހެން ފަރުޟު ވިނަމަ، ރޭއަޅުކަން ވެގެންދާނީ ރަމަޟާން މަހުގަ ވާޖިބެއް ގޮތުގަ، ފަރުޟެއް ގޮތުގަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދަތިފުޅު ކަމެއް ކަމުގަ ނުވި ނަމަވެސް، އުއްމަތަށްޓަކާ އެކަލޭގެފާނު މިކަންކަން ދޫކުރައްވާފައި ވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، "ولولا أن أشق على أمتي ما قعدت خلف سرية تغدو في سبيل الله." ﷲ މަގުގަ ޖިހާދު ކުރުމަށްޓަކާ ނިކުންނަ އެއްވެސް ލަޝްކަރަކާއެކު ތިމަންކަލޭގެފާނު ނިކުމެވަޑައި ނުގެން މަޑު ނުކުރައްވާނަމޭ، ތިމަންކަލޭގެފާނުގެ އުއްމަތަށް އެއީ ދަތިކަމެއް ކަމުގަ ނުވާނެ ނަމަ. "والذي نفسي بيده"، ތިމަންކަލޭގެފާނުގެ ފުރާނަފުޅު އެ އިލާހުގެ އަތްޕުޅުގެ ދަށުގަވާ އިލާހު ގަންދެއްވާ ޙަދީޘް ކުރައްވަމޭ، "لوددت"، ބައްލަވާ ޖިހާދުގެ މަތިވެރިކަން. "لوددت"، ތިމަންކަލޭގެފާނު އުއްމީދު ކުރައްވަމޭ، "أني أقتل في سبيل الله"، ﷲ ގެ މަގުގަ ޝަހީދުވާން. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމީދުފުޅެއް އެއީ، ﷲ ގެ މަގުގަ ޝަހީދުވެގެން ދާން. "لوددت أني أقتل في سبيل الله ثم أحيا"، އެއަށްފަހު އަނެއްކާވެސް ދިރުއްވެން. "ثم أقتل"، އެއަށްފަހު އަނެއްކާވެސް ޝަހީދުވެވަޑައިގަންނަވަން. "ثم أحيا"، އަދި އެއަށްފަހު އަނެއްކާވެސް ދިރުއްވެވެން. "ثم أقتل"، އަނެއްކާވެސް ޝަހީދުވެވަޑައިގަންނަވަން. ޝަހީދުވުމުގެ ދަރުމަޔާ މަތިވެރިކަން ބޮޑުކަމަށްޓަކާ ޝަހީދުވެވަޑައިގެން، އަނެއްކާވެސް އެނބުރި ދުނިޔެއަށް ވަޑައިގެން، އަނެއްކާވެސް ޝަހީދުވެވަޑައިގެން، އަނެއްކާވެސް ދުނިޔެއަށް ވަޑައިގެން، އަނެއްކާވެސް ޝަހީދުވެވަޑައިގަތުމަށް އުއްމީދު ކުރައްވަމޭ. "فكان أبو هريرة يقولهن ثلاثا أشهد بالله." ﷲ ގަންދެއްވާ ހެކިވެވަޑައިގަންނަވަމޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ވިދާޅުވި ބަސް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރެއްވިއިރު އެކަލޭގެފާނު ވެސް ތިން ފަހަރަށް އެފަދައިން ވިދާޅުވި. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ރިވާޔަތުގެ އެއްކޮޅުން އަނެއްކޮޅަށް ބަލާލާއިރު އެނގެންދަނީ ﷲ ގެ މަގުގަ ޝަހީދުވުން، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމުގެ މަތިވެރިކަން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމީދުފުޅެއް އެއީ އެކަލޭގެފާނު ﷲ ގެ މަގުގަ ޝަހީދުވެގެން ދިޔުން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި މަތިވެރި އުއްމީދު ޙާޞިލުވިތޯ؟ އަޅުގަނޑުމެންނަށް ފެންނަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވެވަޑައިގެންނެވުމުގެ އާލާސްކަންފުޅުގަ އުޅުއްވާ އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވި ތަން. އެހެންނަމަވެސް، އިބްނު ޝިހާބު ޒުހުރީ ފަދަ ބޭބޭކަލުން ވިދާޅުވޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަހީދުވެވަޑައިގެންނެވިކަން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވެވަޑައިގެންނެވުމުގެ އާލާސްކަންފުޅުގަ އެކަލޭގެފާނު ވިދާޅުވެފައިވޭ، ތިމަންކަލޭގެފާނަށް ޚައިބަރުގެ ދުވަހުގަ އެ ފަރީއްކުޅުއްވުމަށްޓަކާ އަނގަފުޅަށް ލެއްވެވި ބަކަރި މަސްކޮޅުގަވާ ވިހައިގެ އިޙްސާސް އަދިވެސް ކުރެވޭ. އެހެންވެ ބައެއް ބޭކަލުން ވިދާޅުވި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަހީދުވެވަޑައިގެންނެވުމުގެ ޝަރަފު ދެއްވުމަށްޓަކާ އެކަލޭގެފާނަށްޓަކާ ޙަވާލު ކުރެވިފައިވާ ދަޢުވަތުގެ ޒިންމާ ފުރިހަމަ ކުރުމަށްފަހު ޝަހީދެއް ގޮތުގައި އެކަލޭގެފާނުގެ ފުރާނަފުޅު ހިއްޕަވާފަ ވަނީ. ހަނގުރާމާގެ މައިދާނުގަ ކަމުގަ ނުވިޔަސް، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ޚައިބަރުގެ ދުވަހުގަ ޔަހޫދީ އަންހެނަކު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ބަކަރިއެއް ތައްޔާރުކޮށް ވެދުމަށް ނުވަތަ ހަދިޔާއަކަށް އެރުވި، އޭގެ ތެރެއިން އޭގެ ފަޔަށް އެންމެ ބޮޑަށް ވިހަލާފަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރީއްކުޅުއްވަނީ، ޢާއްމުކޮށް ލޯބި ކުރައްވަނީ ބަކަރީގެ ކުރީ ދެ މޮއްގަނޑު ނުވަތަ ދެފައި ފަރީއްކުޅުއްވުމަށް. އެހެންވެ، އެތަނަށް ގިނައިން ވިހަލެއްވި، އެހެނަސް ވިހަލާފަ އޮތީ އެކަލޭގެފާނު އަނގަފުޅުގަ ޖެއްސެވުމާއެކު އެނގިވަޑައިގަންނަވައިފި ވިހަލާފަވާ އެއްޗެއްކަން. އެހެންވެ، އެކަލޭގެފާނު އޭތި އެތެރެ ދިރުވައެއް ނުލައްވަވާ ދެން ކުޅު ޖެއްސެވި. އެހެން ނަމަވެސް، އެވަރުން ވެސް އެކަލޭގެފާނަށް އޭގެ އަސަރު ހުރިކަމަށް އެ ޙަދީޘް ކުރައްވަނީ. އެއީ ގާތްގަނޑަކަށް ބުނަންޏާ 3-4 އަހަރުގެ މުއްދަތަށް އެކަން ދެމިގެން އެދިޔައީ، އެ ވިހައިގެ އަސަރު. އެ އަވަހާރަވެވަޑައިގެންނެވި ވަގުތު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ތިމަންކަލޭގެފާނުގެ އަރުތެރޭގަ އަދިވެސް އޭގެ އަސަރު އެބަހުއްޓޭ. ޞަޙާބީ ބޭކަލަކު ފަރީއްކުޅުއްވި އެ ވަގުތު އަވަހާރަވެވަޑައިގެންނެވި. ޞަޙާބީ ބޭކަލަކު ފަރީއްކުޅުއްވި އެ ވަގުތު އަވަހާރަވެވަޑައިގެންނެވީ އޭގެ ވިހައިގެ ގަދަކަމުން. ކޮންމެއަކަސް މީގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، ﷲ ގެ މަގުގަ މަރުވެގެންދާ ކޮންމެ މީހަކު، ކޮންމެ އިންސާނަކު، މުއުމިނެއް ގޮތުގަ މަރުވެގެންދާ ކޮންމެ މީހަކު އުއްމީދެއް ނުކުރާނެ އެމީހާ އެނބުރި ދުނިޔެއަށް އަންނާކަށް. ޝަހީދަކު ފިޔަވާ. ކޮންމެ މީހަކުވެސް އެދޭނީ ﷲ ގެ ޙަޟްރަތުގަ އެ ލިބުނު ނިޢުމަތުގަ މަޑުކުރާށޭ. ޝަހީދުވެގެން މަރުވާ މީހާ ފިޔަވާ، ޝަހީދުވެގެން މަރުވާ މީހާ އުއްމީދު ކުރާނެ އެނބުރި އަންނަން. އެނބުރި އައިސް އަނެއްކާވެސް ﷲ ގެ މަގުގަ ޝަހީދުވެގެން ދާން. އެހެންވެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަނީ، އެގޮތަށް ﷲ މަގުގަ ޝަހީދުވެގެން ދިޔަ މީހުންނަކީ އެއީ، އެބައިމީހުން އުއްމީދު ކުރެޔޭ އުއްމަތަށް އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރެއްވުމަށް ނުވަތަ ޚަބަރު ދިނުމަށް، އެމީހުންނަށް ﷲ ތަޢާލާ ދެއްވާފަވާ ނިޢުމަތުގެ ބޮޑުކަން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާލު ޢިމްރާން ސޫރަތުގަ ވަޙީ ކުރައްވާފަނީ، ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. ތިޔަބައިމީހުން ހީނުކުރާށޭ، ﷲ ގެ މަގުގަ ޝަހީދުވެގެންދާ މީހާ، ޤަތުލުވެގެންދާ މީހުން ވަނީ މަރުވެފާ ކަމަށް. بل أحياء عند ربهم. އެބައިމީހުން ދުނިޔެމަތީގަ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް މަރުވިޔަސް، އެބައިމީހުން އެބައިމީހުންގެ ވެރިރައްބުގެ ޙަޟްރަތުގަ ދިރިއޭ ތިބޭނެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ޝަހީދުވެގެންދާ މީހުންގެ ފުރާނަތައް ވާނީ ސުވަރުގޭގަ ބަގީޗާތަކުގަ އުޅެމުންދާ ދޫނިތަކެއް ފަދައިންނޭ. އެ ފުރާނަތައް ފެންބޮމުން ދާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝިކޮޅުގަ އެލުވާލެވިފައިވާ ކަންވާރަކުންނޭ. މަތިވެރި ނިޢުމަތާ ދަރުމާގެ ވާހަކަތައް އެބަހުރި. އަދިވެސް އަޅުގަނޑުމެން މި ﷲ ގެ މަގުގަ ޝަހީދުވެގެންދާ މީހާގެ އުއްމީދާ އެކަމުގެ މައްޗަށް ދައްކާލަން ހުރި ބައެއް ވާހަކަ އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިރޭ ވަގުތު އެވަރަށް ތަނަވަހެއް ނޫން. އިރާދަ ކުރެއްވިޔާ އަންނަ ހަފްތާގަ ހޯމަ ދުވަހުގެ ރޭ އަޅުގަނޑުމެން އިޝާ ނަމާދަށްފަހުގަ މި މައުޟޫގަ އިތުރަށް ބައެއް ވާހަކަތައް ހިއްސާ ކޮށްލާން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވަވާ މަތިވެރި ދެއްވުމަށް އުއްމީދު ކުރާ، އިލާހުގެ މަގުގަ ޝަހީދެއްގެ ގޮތުގަ ވުމުގެ އުއްމީދުގަ އަދި އެ މަތިވެރިކަން ލިބިގެން ދާނެ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން ލައްވަވާ އެކަމުގެ ދަރުމަޔާ ޘަވާބު މިންވަރު ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.